ప్రభునందు ప్రియ పరిశుద్ధులారా, ప్రభైన యేసు శుభనామమున కూడొచ్చిన సంఘస్థులకును ప్రియమిత్రులకును ఈ యొక్క సాయంకాలపు వందనాలు తెలియజేసుకుంటున్నాను. ఈరోజు మనము ధ్యానం చేయబోయేటువంటి అంశము కొంచెము రెగ్యులర్ థీమ్స్ కంటే డిఫరెంట్గా ఉంటుంది. దీనిలోని దేవుని మర్మాన్ని మనం తెలుసుకుందాం. 7 తుమ్ములు పశ్చాత్తాపం. ఇది మనము చూసినట్లయితే ఈ పిక్చర్‌లో ఎలీషా ప్రార్థన చేస్తున్నాడు. ఒక చిన్న బాలుడు షూలమైట్ కుమారుడు మరణించి ఉండగా ఆ చిన్న బాలుడును తిరిగి మరణము నుండి లేపాడు ఎలీషా. ఆ లేపిన సందర్భంగా పునరుద్ధానం చేశాడు. మరణించిన బాలుడు 7 సార్లు తుమ్మాడు. ఈ 7 సార్లు తుమ్మడం అనేది వైద్యపరంగా అది అసాధారణముగా మనం చూడకుండా ఈ తుమ్ములను స్నీజింగ్‌ని పశ్చాత్తాపానికి ఒక రూపకంగా మనం చూడాలి. మన యొక్క ఊపిరితిత్తులు ద్వారా అంటే మనం పీల్చుకునే నాసికా రంధ్రాల ద్వారా ఏమన్నా చికాకు కలిగించే పదార్థము లోనికి వెళ్ళినప్పుడు దానిని బయటికి పంపించేస్తానికి మన శరీరము ఊపిరితిత్తుల ద్వారా బయటికి పంపించే ఏర్పాటు చేస్తుంది. అందుకే తుమ్ములొస్తాయి. ఎలర్జీ. కొంతమందికి ఎలర్జీ కలిగించేటువంటి వాసనలు లేకుంటే పుష్పాలు కొన్ని పుప్పొడి లేక ధూళి వంటివి మన శరీరంలోనికి వెళ్ళినప్పుడు వెంటనే ఊపిరితిత్తులు ఈ యొక్క తుమ్ముల ద్వారా ఆ యొక్క ఫారిన్ బాడీని అంటే శరీరానికి అవసరం కానటువంటి పదార్థాన్ని బయటికి పంపించేస్తాయి. అదేవిధంగా మన ఆత్మలో ఉన్నటువంటి పాపాన్ని మనము బలవంతంగా ఏదో విధంగా బయటికి పంపించాలనేటువంటిది సారాంశం. 7 సార్లు తుమ్మడం అంటే బైబిల్‌లో 7 అనే మాట పరిపూర్ణతను సూచిస్తుంది. 7 సార్లు తుమ్మడం వల్ల బాలుడు పూర్తిగా కోలుకోవడం చూస్తున్నాం. అంటే దేవుని యొక్క అనుగ్రహాన్ని పొందడానికి మనము మన యొక్క పాప ప్రవృత్తులను పూర్తిగా తొలగించుకునే విధముగా ఈ పాఠము విశ్వాసులకు ఒక పిలుపునిస్తుంది. సంఘము పునరుద్ధరింపబడడానికి, దానికి సభ్యులు కృషి చేయడానికి మనకు లోతైన శుద్ధి అవసరమని ఈ అంశం తెలియజేస్తుంది. 2వ రాజులు 4:35లో మనం చూసినప్పుడు ఈ యొక్క బాలుడు మరణించినప్పుడు ఆల్మోస్ట్ ఆల్ హి డైడ్. అప్పుడు ఆ తల్లి చెప్పిన మీదటకు లోపలికి వచ్చి 33 వచనం 4:33లో యెహోవాకు ప్రార్థన చేసి ఆ బిడ్డ మీద చాచుకుని తన నోరు వాని నోటి మీదను తన కండ్ల మీదను తన చేతులు వాని చేతుల మీద నుంచి బిడ్డ మీద పొడుగ్గా పడుకొనగా ఆ బిడ్డకు ఒంటికి వెట్ట పుట్టెను. అంటే చల్లబడిపోయింది. మరణిస్తే చల్లబడిపోతుంది కదా! ఆ విధంగా వేడి పుట్టడానికి ఎలీషా ప్రయత్నం చేస్తాడు. ఆ విధంగా చేయగా బిడ్డ 7 మార్లు తుమ్మి కళ్ళు తెరిచాడు 35వ వచనంలో. సో ఎలీషా ఆ బాలునికి వేడి పట్టించే విధముగా తన శరీరాన్ని తాకించగా ఒక అద్భుతం జరిగింది. 7 సార్లు తుమ్మి చనిపోయిన బాలుడు తిరిగి బతికాడు. ఈ యొక్క
వాక్యాన్ని నేను చెప్పలేదు, మీరు కూడా వినుండరు. ఈ 7 మార్లు తుమ్మడము అనే దానికి ఆధ్యాత్మికంగా మనము ఏమి గ్రహిస్తాము? ఈ తుమ్ములకు కూడా వైద్యపరమైనటువంటి పెద్ద రీజన్స్ అంటూ ఏమీ లేదు. ఒకతను ఇలా అంటాడు, బాలుడు అనారోగ్యము అతని తలలో కేంద్రీకృతమై ఉన్నప్పుడు, తలలో అనారోగ్యం ఉన్నప్పుడు ఆ తుమ్ములు అతని మరణానికి కారణమైన ఒత్తిడిని తగ్గించాయని. కొంతమంది వ్యాఖ్యాతలు ఏమంటారంటే, ఈ వాక్యము ఇది సరైనది కాదు అనే విధంగా అంటారు. అయితే ఇంగ్లీష్ రివైజ్డ్ వెర్స్‌లో ఎలీషా ఆ యొక్క బాలుడి నోటిలో 7 మార్లు ఊదాడని వ్రాయబడి ఉంటుంది. అంటే ఇది కొంచెము ఈ యొక్క వాక్య భాగము తర్కముకు దారితీసినటువంటి వాక్యం. ఎలీషా గాలిని ఊదాడు అన్నట్టుగా ఇంగ్లీష్ రివైజ్డ్ ఇంగ్లీష్ బైబిల్‌లో ఉంటుంది. అంటే ఈ ఈ యొక్క వాక్యము పెద్దగా అంతగా ఈ వేదాంతకర్తలకు దీని మీద పెద్దగా ఇది ఉండకుండా ఉంటేనే బావుండును అనే విధానంలో చాలామంది ఆలోచిస్తా ఉంటారు. ఈ యొక్క గ్రంథములో తుమ్ములు ప్రస్తావన లేదు. ఎలీషా ఊదాడు అని ఉంటే బావుంటుందని కొంతమంది అంటా ఉంటారు. ఈ విధంగా 7 తుమ్ములు అనేది ఉన్నది కాబట్టి 7 తుమ్ములు ఎందుకొచ్చాయి అన్నది ఆధ్యాత్మిక ఉపమానం కింద మనం దీన్ని చూడబోతున్నాం. ఈ దృష్టాంతంలో అంటే ఈ విషయంలో ఈ 7 తుమ్ములు అనేటువంటి ఆ యొక్క అంశమే ఈ యొక్క వాక్యాలకు కీలకం. అసలు తుమ్ము అంటే ఏంటి? స్నీజింగ్ అంటే ఏంటి? వెబ్‌స్టర్ డిక్షనరీలో తుమ్ము అంటే మనము తుమ్మాలి అంటే తుమ్మేటువంటి విధంగా ఉండదు. అనియంత్రిత అంటే ఆటోమేటిక్‌గా స్పాంటేనియస్‌గా వచ్చేస్తుంది తుమ్ము. మనము ఆ తుమ్మును ఆపాలన్నా ఆపలేము. ముక్కు నుండి నోటి ద్వారా అకస్మాత్తుగా, తీవ్రముగా, పెద్ద శబ్దంతో శ్వాసను బయటికి పంపించడము అది తుమ్ము. దుమ్ము, జ జంతు చర్మాల పొరలు, అలర్జీకి సంబంధించినటువంటివి మనకు చికాకు కలిగించే పదార్థాలు తొలగించడానికి ప్రతిచర్యగా తుమ్మొస్తుంది. శ్వాసకోశ వ్యవస్థ మన శరీరంలో మన ఊపిరితిత్తులు గాలిని వదలడము, గాలిని పీల్చుకోవడము చేసి మన రక్తాన్ని శుద్ధి చేయడానికి, మనం జీవించడానికి ఊపిరితిత్తులు ఎంతగానో పనిచేస్తాయి. మరి కరోనా డిసీజ్ అది ఇది వచ్చినప్పుడు ఊపిరితిత్తులు ఆగిపోతాయి. పనిచేయవు. అలాగే ట్యూబర్క్యులోసిస్ వచ్చినప్పుడు కూడా పొగ తాగే వారికి, సిగరెట్లు కాల్చే వారికి కూడా ఈ శ్వాసకోశ వ్యవస్థ దెబ్బతింటుంది. అయితే ఈ లోపలికి ప్రవేశించినటువంటి ఎలర్జీని కలిగించేటువంటి కణాలను తొలగించడానికట గాలి 240 మైళ్ళ వేగంతో బయటకొస్తుందన్నమాట. అంటే 240 మైళ్ళ వేగంతో ఊపిరితిత్తులు మనలో ఉన్నటువంటి ఆ యొక్క అలర్జీని కలిగించే పదార్థాలను బయటికి పంపించేస్తాయి. అంటే 240 మైళ్ళ వేగం అంటే చాలా స్పీడ్ అనమాట. రైళ్ళే 100, 120, 130 మా మా 150 కంటే రైళ్లు పరిగెట్టవు. ఈ 240 కిలోమీటర్ల 240 మైళ్ళు కిలోమీటర్లు కూడా కాదు. కిలోమీటర్లు అంటే ఇంకా దానికి రెట్టింపు పైనుంటుంది. అంత స్పీడ్‌తో మనలో ఉన్నటువంటి ఒక అనవసరమైనటువంటి అలర్జీని కలిగించేటువంటి పదార్థాలను ఊపిరితిత్తులు అంత వేగంగా బయటకు పంపించేస్తాయి. దీనికి ఆధ్యాత్మిక సాదృశ్యం ఏం చెప్తారంటే, అంత వేగంగా మన హృదయములో, మన ఆత్మలో ఉన్నటువంటి, మన శరీరంలో ఉన్నటువంటి పాపాలను మనము బయటికి పంపవలెను. అది మెయిన్ సారాంశం అదనమాట. సో, మనకి చికాకు కలిగించే పదార్థాలను అంత తొలగించేస్తున్నాం కదా! మన ఊపిరితిత్తులే ఆటోమేటిక్‌గా తొలగించేస్తాయి కదా! అయితే మన నిత్య జీవితంలో మన పాపాలను తొలగించుకోవడంలో మనం అంత త్వరగా పశ్చాత్తాపపడాలి. పశ్చాత్తాపం ద్వారా దేవునికి విరుద్ధమైనటువంటి వాటన్నిటిని కూడా మనము మన ఆత్మ నుండి, మన మనస్సుల నుండి బయటికి పంపేయాలి. పశ్చాత్తాపపడడం ద్వారా దేవా నేను తప్పు చేశా.
ఈ తప్పు చేయకుండా ఉండించుము దేవా, నన్ను క్షమించుము దేవా, పాపిని దేవా అన్నట్టుగా అంత వేగంగా పాపాన్ని మనం ఒప్పుకొని పాపాన్ని బయటకు పంపించే విధంగా పశ్చాత్తాపంతో కూడినటువంటి విధంగా మనము దేవునిని అనుదినము అడగాలి. అందుకనే కొరింథీయులకు రాసిన మొదటి పత్రిక 7వ అధ్యాయము 10, 11లో పశ్చాత్తాపం గురించి చెబుతున్నాడు. దైవ చిత్తానుసారమైన దుఃఖము 7వ అధ్యాయము 10, 11లో దైవ చిత్తానుసారమైన దుఃఖము రక్షణార్థమైన మారు మనసును కలుగజేయును. అంటే మనము దేవునికి అనుగుణంగా దేవునితో అనుసంధింపబడుతూ దేవునితో మాట్లాడుకుంటూ మనము దుఃఖపడేటువంటిది, అంటే మనం ఆత్మలోనే దుఃఖాన్ని కలిగి ఉంటాం, బయటికి కనిపించాం. అది మనకి రక్షణార్థమైనటువంటి మారు మనసు కలిగిస్తుంది. దాన్ని ఇంగ్లీష్లో ఏమంటామంటే, ఫర్ గాడ్లీ సారో ప్రొడ్యూసెస్ రిపెంటెన్స్ టు సాల్వేషన్. రక్షణ కొరకు ఈ పశ్చాత్తాపము పడడం అనేది దైవికమైనటువంటి పశ్చాత్తాపం వలన వస్తుంది. ఈ దైవికమైనటువంటి దుఃఖము వలన మారు మనసు దుఃఖమును పుట్టించదు, అంటే దుఃఖపాటరు అనమాట వీళ్ళు. అయితే లోక సంబంధమైన దుఃఖము మరణమును కలుగజేయను. అంటే మనకు ఆల్రెడీ ఇదివరకు మనం చూసాము మెలనోయి అని. దైవానుసారమైన దైవ సంబంధమైనటువంటి దైవ చిత్తానుసారమైనటువంటి దుఃఖము మనకు ఎప్పుడు కూడా మారు మనసును కలుగజేస్తుంది, దుఃఖాన్ని పుట్టించదు. కొంతమంది చూడండి, వారు చేసిన తప్పిదాలకు, వారు చేసినటువంటి పాపాలకు దేవాలయంలో గుండెలు బాధేసుకుంటారు, బోర్ను ఏడుస్తూ ఉంటారు. అది పశ్చాత్తాపం అవదు, అది వాళ్ళకి గిల్టీ కాన్షియస్తో ఆ విధంగా ప్రవర్తిస్తారు. కానీ వారు మౌనంగా హృదయంలో రోధిస్తూ దేవుణ్ణి మరి పశ్చాత్తాపడే విధంగా మా పేతురులాగా తప్పు చేసినప్పుడు మెటనోయ ఆ విధంగా పశ్చాత్తాపడినప్పుడు దేవుడు తిరిగి చేర్చుకుంటాడు. సో తుమ్ము ఆధ్యాత్మికమైన కోణంలో తుమ్ము అంటే ఏంటో చూద్దాం. తుమ్ము అంటే భౌతికమైన చర్య. 240 మైళ్ళ వేగంతో బయటికి ఊపిరితిత్తులు పంపించేస్తాయి. అలర్జీ కారకాలు దుమ్ము లోపలికి వెళ్లకుండా చూస్తాయి అన్న విధంగా మనము ఒక భౌతికమైనటువంటి చర్య తుమ్ము అన్నాం. అయితే ఆధ్యాత్మికమైన చర్య ఏంటంటే, బైబిల్ ప్రకారం మన జీవితంలో ప్రవేశించే చికాకు కలిగించే అంశాలు, పాపాలను బయటకు పంపేటువంటి చర్య పశ్చాత్తాపము. పశ్చాత్తాపం ద్వారా, దైవికమైనటువంటి పశ్చాత్తాపం ద్వారా మనలో ఉన్నటువంటి పాపాన్ని బయటికి పంపించే విధంగా మనం నిరంతరము ప్రయత్నం చేస్తూ ఉండాలి. ఆ విధంగా దేవునికి వ్యతిరేకమైనటువంటి విధముగా ఉండే మనస్సు మనలో పోయి దైవికమైన మనసు వస్తుంది. అందుకని మళ్ళొకసారి ఈ వాక్యాన్ని, దైవ చిత్తానుసారమైన దుఃఖము రక్షణార్థమైన మారు మనసును కలుగజేయను. అంటే దైవ చిత్తానుసారమైన దుఃఖము అంటే తుమ్ము మనకి మారు మనసునిస్తుంది. మారు మనసు, మామూలు తుమ్మేమో చెడ్డదనాన్ని, దుమ్ము, అలర్జీలను పంపించేస్తుంది. పశ్చాత్తాపం అనేటువంటి చర్య ద్వారా మనకు మన జీవితాల్లో చికాకు కలిగించేటువంటి అంశాలను మనం వదిలించుకోవడం. 240 మైళ్ళ వేగంతో ఈ గాలిని బయటకు ఊపిరితిత్తులు చెడు పదార్థాలను పంపించేస్తా ఉంటాయి. తుమ్ము అంటే మీరు ఎప్పుడైనా తుమ్మినప్పుడు 240 మైళ్ళ వేగంతో మీ ఊపిరితిత్తులు ఆ ఎలర్జీ కారకమైనటువంటి ఆ యొక్క కలిగించేటువంటి వాటిని, ఎలర్జీ కలిగించే వాటిని బయటికి పంపించేస్తాయి. అంతే స్పీడ్గా పశ్చాత్తాపడాలి. తప్పు చేసినప్పుడు పశ్చాత్తాపడి మనం దేవుని వద్ద మనము ఆ పాపాన్ని తొలగించుకోవాలి. ఇది ఈ ఆడవటం లాగా ఉండదు. హృదయం లోపల దేవుణ్ణి మనము ప్రార్థించాలి. సో దైవ చిత్తానుసారమైనటువంటి దుఃఖము మనము మనల్ని నిర్దోషులుగా చేస్తుంది. మనల్ని ఆ కీడు నుంచి, ఆ పాపం నుంచి తప్పిస్తుంది. మరి తుమ్మడం అనేది ఒక క్రైస్తవ పశ్చాత్తాపానికి నిదర్శనం. తుమ్ము అంటే పశ్చాత్తాపము అని చెప్పాము ఇందులో. అంటే మనము అన్వయించుకుంటున్నాం. 7 మార్లు తుమ్మాడు అంటే ఆ కుర్రాడు 7 మార్లు జీవం రాగానే 7 మార్లు తుమ్మాడు అంటే, ఈ 7 మార్లు అనేటువంటి విషయాన్ని మనం అంటే పదే పదే చెడ్డ మన ఊపిరితిత్తుల్లో ఉన్నటువంటి ఊపిరితిత్తులోకి వెళ్ళినటువంటి
ఎలర్జీ కారకమైనటువంటి పదే పదే మనకు బయట పంపించేసే విధంగా మనం ఒక ఆలోచన చేస్తే మన పాపాన్ని కూడా అనేక మార్లు దాన్ని మనము మళ్ళా ప్రవేశిస్తా ఉంటుంటే తొలగించుకునే విధంగా పశ్చాత్తాపడడం అనేది మనం నేర్చుకోవాలి. బైబిల్లో 7 అనేటువంటి మాట పరిపూర్ణత, కంప్లీట్నెస్ అనేది దాన్ని తెలియజేస్తుంది. 7 చాలా చోట్ల మీకు దీపస్తంభాల్లో 7 కొమ్మలు, ప్రకటన గ్రంథంలో 7 నక్షత్రాలు, 7 ముద్రలు, 7 ఉగ్రత, 7, 7 అంటే కంప్లీట్నెస్, పరిపూర్ణతకు 7 నక్షత్రాలను పట్టుకున్నటువంటి యేసుప్రభు 7, 7 అనే మాట మనకి ప్రతి చోట కూడా బైబిల్‌లో దర్శనమిస్తుంది. కాబట్టి ఈ 7 అనేది పరిపూర్ణతకు లేక సమగ్రతకు అది హ్మ్. ని సూచిస్తుంది. అలాగే సామెతల గ్రంథం 6 అధ్యాయం 16, 19లో దేవుడు తాను ద్వేషించేటువంటి వాటిని మా పూర్తిగా జాబితా ఇచ్చాడు. 7 ఇచ్చాడు. తను ఏమైతే ద్వేషిస్తున్నాడో సామెతల్లో 6, 16, 19లో. లేవీకాండము 23, 18లో దినవృత్తాంతాలు బలుల గురించి 7 రకాలైన బలుల గురించి రాశాడు లేవీకాండంలో. 1 దినవృత్తాంతంలో 15, 26 ప్రకారము తరచుగా 7 సమూహాలుగా ఈ అర్పణలు అర్పించబడతాయని వ్రాయడు. అంటే 7 అనేది మనకు పాత నిబంధన కాలంలో 7, కొత్త నిబంధన కాలంలో 7. 7 అంటే కంప్లీట్‌నెస్, పరిపూర్ణతకు అది ఒక గుర్తు. పూర్తి అవ్వడానికి గుర్తు. సో, మనము ఈ 7 సార్లు ఆ చిన్నవాడు తుమ్మాడు, మనము కూడా 7 సార్లు పాపాన్ని గెంటేసుకోవాలని కాదు. పూర్తి స్థాయి మనము ప్రయత్నం చేస్తూ ఉండాలి. ఎప్పుడు కూడా మన పాపము ప్రవేశించాలనే ప్రయత్నం చేస్తూ ఉంటుంది. మనము దుమ్ము, ధూళి అయితే మాస్కులు పెట్టుకుంటే అరికడతాం గానీ, పాపం ఇట్టే మైండ్‌లోకెళ్తుంది కదా! మరి మైండ్‌లో ఉన్నటువంటి పాపాన్ని పోగొట్టాలంటే పశ్చాత్తాపపడాలి. తద్వారా దాన్ని బయటికి 240 మైళ్ళ వేగంతో తుమ్ము వేగం ఉన్నట్టు మనము కూడా అంత వేగంగా, అంతకంటే ఎక్కువ వేగంగా పాపము యొక్క ఆ శాపం నుంచి మనము నివృత్తి చేసుకోవాలి. సో, 7 సార్లు తుమ్మగా ఆ వ్యాధి నుంచి బిడ్డ విముక్తుడయ్యాడు అన్నట్టుగా మనము చూస్తూనున్నాం. అలాగే మనము పాపం పోయేంత వరకు కూడా పశ్చాత్తాపడుతూ దాన్ని తొలగించుకోవాల్సినటువంటి పరిస్థితి మనకి ఉన్నది. ఇప్పుడు ఇలాగా ఈ షొలనమైట్ తల్లి ఆమె తల్లి దగ్గరికి చేరాడు కదా! మరణించిన వాడు. అది దేవుడు కనికరించాడు. దేవుని యొక్క సాక్షిగా వారు నిలబడ్డారు. రెండో రాజులు 4, 36, 37, 8, 5లో మనం చూడవచ్చును. మరి దావీదు తన పశ్చాత్తాపం అంటే తుమ్ము అంటే ఆధ్యాత్మికమైనటువంటి భావన ఏంటంటే పశ్చాత్తాపము. ఈ పశ్చాత్తాపాన్ని దావీదు ఎలాగా పడ్డాడు అంటే 51వ దావీదు కీర్తన మీరు రిపెంటెన్స్ కోసం మనం చదువుకోవచ్చు ఎక్కువగా. అక్కడ దావీదు అంటాడు, నా దోషము 51వ కీర్తన, నా దోషము పోవునట్లు నన్ను బాగుగా కడుగుము. మామూలుగా కడుగుము అంటలేదు, బాగుగా కడుము. అప్పుడు నేను పవిత్రుడనగుదును. అంటే ఇంకా ఏమంటాడు, నా దోషం పోనట్లు నన్ను బాగా కడుగుము. హిస్సోపుతో హిస్సోపుతో నా పాపము పరిహరించుము. అంటే సబ్బు లాంటి పదార్థములో నా యొక్క మన శరీరాన్ని కడుక్కుంటాం కదా! అలాగే హిస్సోపు వంటి పదార్థంతో నా పాపాన్ని పరిహరించుము. విరిగి నలిగిన మనసే దేవునికి ఇష్టమైన బలులు. దేవా, విరిగి నలిగిన హృదయమును నీవు అలక్ష్యం చేయవు. మనం ప్రార్థించేటప్పుడు, పశ్చాత్తాపడేటప్పుడు దైవానుసారమైనటువంటి పశ్చాత్తాపంలో ఇవన్నీ ఇంక్లూడ్ అవ్వాలి. 51వ దావీదు కీర్తన మీరు చదవండి. అప్పుడే దేవుడు మనల్ని పాపము నుండి పశ్చాత్తాపాన్ని ఆయన అంగీకరిస్తాడు. 51వ దావీదు కీర్తనలో మనము అది చూడవచ్చును. దేవుడు పాపాన్ని అసహించుకుంటాడు కదా! మరి ఆయన సంగమవరముగా ఆయన శరీరం అనేటువంటి సంఘములో భాగస్థలముగా మనం ఎప్పుడు కూడా సంపూర్ణమైనటువంటి పశ్చాత్తాపం 7 సంఖ్య సంపూర్ణమైనటువంటి పశ్చాత్తాపాన్ని కలిగి ఉండాలి.
సంపూర్ణము కంప్లీట్ రిపెంటెన్స్ అనే దాన్ని మనం కలిగించాలి. పశ్చాత్తాపడకపోతే దేవుని అనుగ్రహాన్ని తిరిగి పొందలేం. సంఘం కూడా జీవం కలిగి ఉండదు. పునరుజ్జింపబడాలి. అందువల్ల మన పాపాలు మన పాపం నుండి శాశ్వతంగా మన పాపం నుండి శాశ్వతంగా మనం తొలగించుకోవాలి. ఎందుకు పదే పదే పాపాన్ని తొలగించుకోవాలని దేవుడు చెప్తాడంటే, మనము స్వతహాగా పాప స్వభావం కలిగిన వారము. మరి శారీరక స్వభావం కలిగిన వారు దైవ స్వభావంగా క్రీస్తు స్వరూపంలోకి మారాలి అనేది ఆయన కోరిక. మనం ఆ విధంగా ప్రయత్నిస్తూ ఉండగా మనకి ఆ పాపం అంటుకునే పరిస్థితులుంటాయి. పాపపు ఆలోచనలొస్తాయి. ఆ పాపాన్ని పశ్చాత్తాపడుట ద్వారా ఊపిరితిత్తులు ఏ విధముగా అయితే ధూళి కణాలను వేగంగా లోపల ప్రవేశించిన వాటిని బయటికి పంపుతాయో, అంత వేగంగా మనం పశ్చాత్తాపడి దేవుని దగ్గర దైవ చిత్తానుసారమైనటువంటి మనము దుఃఖాన్ని మనసులో కలిగి మనము మనము పారద్రోలాలి. సో, 9 మనం ఇక్కడ చూస్తే 7 తుమ్ములు. మొదటి నుంచి 6 వరకు 6 తుమ్ములు. తుమ్ములు మీకు తెలుసు కదా! ఎలా తుమ్ముతారో. 1 లేదా 2 తుమ్ములు వ్యాధిని పూర్తిగా ని నిర్మూలించలేవు. ఇంకా వ్యాధి ఉన్నట్టే లెక్క. వ్యాధి తిరగబట్టేటువంటి ప్రమాదం ఉంటుంది. అయితే ఏడవ తుమ్ము వ్యాధి పూర్తిగా అంటే పరిపూర్ణత. 7 పరిపూర్ణతకు గుర్తు. వ్యాధి పూర్తిగా తొలగిపోయే వరకు తుమ్ముతూనే ఉండాలి. ఆ బాలుడు అలాగే తుమ్మాడు. మళ్ళా తిరిగి మరణించిన వాడు తిరిగి రిజరెక్ట్ అయినట్టుగా మనం చూస్తున్నాం. పూర్వపు ఆరోగ్యాన్ని తిరిగి పొందాడు. వ్యాధి తిరగబడుతుందనేటువంటి భయం లేకుండా అతని నూతన జీవితాన్ని మళ్ళా ప్రారంభించాడు. సో, దేవుని అనుగ్రహాన్ని మనం పొందాలంటే పాపాన్ని వదిలివేయాలి. దేవునికి దూరంగా పెట్టేటువంటి విషయాలను మనము తొలగించుకోవాలి. దేవుని అనుగ్రహం తిరిగి పొందాలంటే మన పాపాన్ని పూర్తిగా శాశ్వతంగా మనలోంచి బయటకు పంపివేయాలి. లేకుంటే దేవుడు మీకు ఎన్నోసార్లు దావీదు గురించి చెప్పాను. దావీదు భక్తుడే శ్రేష్ఠుడు. దావీదు దేవుని యొక్క హృదయానుసారుడైన వ్యక్తి అనుకున్నా. అయితే కొన్ని నష్టాలు నష్టపోవాల్సొచ్చింది. నలుగురు బిడ్డలను తను బతికుండగానే కోల్పోయాడు. తను అత్యధికంగా ప్రేమించినటువంటి భార్య ద్వారా పుట్టిన మొదటి సంతానం నా చని 7 రోజుల్లోనే చనిపోవడం జరిగింది. ఆ విధంగా కొంత నష్టాన్ని, దుఃఖాన్ని అనుభవించాడు పాపం వలన. అయితే మంచివాడే. బైబిల్‌లో పాత నిబంధన గ్రంథంలో దావీదు భక్తుని గురించి గొప్పగా రాయబడుతూ ఉంటుంది. సో, పశ్చాత్తాపం అనే పదం ఎక్కువ సార్లు కనిపించేటువంటి గ్రంథం ప్రకటన గ్రంథం. అంటే బైబిల్‌లో పశ్చాత్తాపం అనే పదము మూడింట ఒక వంతు ప్రకటన గ్రంథంలోనే ఉన్నాయి. ప్రకటన గ్రంథంలోనే ఎక్కువగా మనకి కనిపిస్తూ ఉంటుంది. ఆయన లవోదికీయులతో ప్రకటన గ్రంథం 3:19లో ఏమంటాడంటే క్రీస్తు, కాబట్టి మీరు తీవ్ర ఆసక్తి కలిగి పశ్చాత్తాపపడండి. అంటే తీవ్ర ఆసక్తి కలిగి ఉండండి. లోతైన పశ్చాత్తాపం. తీవ్రాసక్తి అంటే లోతైన పశ్చాత్తాపంతో మిమ్మల్ని మీరు శుభ్రం చేసుకోండి. దేవుని కృప ద్వారా, క్రీస్తు రక్తం ద్వారా అది జరుగుతుంది కనుక, ఎప్పుడు కూడా మీరు క్రీస్తు రక్తం ద్వారా కడుగబడిన వారు కాబట్టి, క్రీస్తు రక్తం ద్వారా మీరు విముక్తులవ్వాలని దేవుడు కోరుకుంటున్నాడు. కాబట్టి మీరు తీవ్ర ఆసక్తి కలిగి పశ్చాత్తాపపడండి. ప్రకటన గ్రంథంలో పశ్చాత్తాపం అనే పదము మరి మొత్తం బైబిల్‌లో కంటే ఎక్కువ సార్లు కంటే మరి దీంట్లో ప్రకటన గ్రంథంలో పడిందని చెప్పాం కదా! తీవ్ర ఆసక్తి కలిగి పశ్చాత్తాపపడండి అని. ఇక్కడ మనము ఈ బాలుడు తల్లి పేరు షోనమైట్. అంటే ఆ షోనమైట్ జాతికి చెందినటువంటి స్త్రీ ఇది. యాక్చువల్‌గా షోనమైట్ పేరు ఇలా రాయలేదు. షొనమీలారాలు సా పరమగీతాల్లో అయితే షూలమ్మితి షొనమైట్ అంటారు. ఇది షొనమైట్ వుమెన్. బహుశా అలాంటి జాతికి చెందినటువంటి స్త్రీ కుమారుడు ఎలీషా బతికించాడు మళ్ళా తిరిగి. సో, మనలో ఎవరైనా ఈ యొక్క పడిపోయినటువంటి పరిస్థితుల్లో ఉంటే మనమంతా దేవుని సేవకులంగా అన్నట్టు భావించి, సంఘ సభ్యులందరూ కలిసి పనిచేసి ఆ వ్యక్తికి పశ్చాత్తాపాన్ని కలిగించాలి. దేవుని దగ్గర అడగండి. ఆయన మిమ్మల్ని క్షమిస్తాడు. మీరు బాధపడవలసిన అవసరం లేదు అంటూ మనము ఇతరులను ఓదార్చాలి. దేవుని సంఘాన్ని ఆయన రాజ్యం వైపు, నిత్యజీవం వైపు మనము వారిని
నడిపించాలి. ఇప్పుడు చూడండి, ఆ, తీవ్రమైనటువంటి ఆ, వరదలు వానలు వచ్చినప్పుడు మొక్కలన్నీ కూడా మరి కుంగిపోతాయి, పడిపోతాయి కూడా. అయితే మంచి సూర్యుడు ఉదయిస్తున్నప్పుడు చక్కగా ఆ మొక్కలన్నీ కూడా పచ్చదనంగా ఎదుగుతూ ఉంటాయి. మరి సంఘం కూడా ఆ విధంగా వర్ధిల్లాలి. పాపం వలన ఆ సంఘములో ఉన్నటువంటి సభ్యులు నీరసించిపోకుండా, దేవుని మార్గం తప్పిపోకుండా ఉండేటువంటి విధంగా ఇటువంటి బోధలు మనము చెబుతున్నాం. వాటిని సంఘం స్వీకరించాలి. సో మనకి ఎప్పుడైనా మన సంపూర్ణ పశ్చాత్తాపం ఎప్పుడు సాధ్యమవుతుంది? దేవుడు అడుగుతున్నాడు ఈ దినాన్ని. నీలో పాపాలున్నాయి. పాపాలను పారదొలుతున్నావు, మళ్ళా వచ్చేస్తున్నాయి. తుమ్మినట్లు దాన్ని మళ్ళా బయటకు వదిలేస్తున్నాం. మనము 7 సార్లు తుమ్మాడు బాలుడు. మనం ఎన్నిసార్లు పశ్చాత్తాపడాలి, ఎన్నిసార్లు తొలగించుకోవాలని దానికి దేవుడు నీ మనసుకి ఇచ్చేస్తున్నాడు. సంపూర్ణ పశ్చాత్తాపము నీకెప్పుడు సాధ్యమవుతుంది. నూతన జీవితం వైపు మనము ప్రయాణించాలి. దేవుని సంఘ సభ్యులందరూ కూడా మరి నిజమైనటువంటి పశ్చాత్తాపాన్ని ఇతరుల్లో కూడా కలిగించాలి. మనము కూడా నిజమైనటువంటి దైవికమైనటువంటి పశ్చాత్తాపాన్ని కలిగి ఉండాలి. శారీరకమైన పశ్చాత్తాపము, రోదన, ఏడుపులు ఉంటుంది. మనము హృదయానుసారమైన పశ్చాత్తాపం పొందాలి. దేవుని కృప, యేసు రక్తం, లోతైన పశ్చాత్తాపం ద్వారా మనల్ని మనం ప్రక్షాళన చేసుకోవాలి. సంఘాన్ని, రాజ్యము, నిత్యజీవం వైపు మనం మరలించాలి. అందువల్ల మనం మాట్లాడేటప్పుడు ప్రతిదీ కూడా సంఘాన్ని బలపరచడానికి, సంఘ సభ్యులను బలపరచడానికి, నీరసించిపోతున్నటువంటి వారిని, విశ్వాసంలో పడిపోతున్నటువంటి వారిని బలపరుస్తూ మనము సంఘాన్ని నడిపించాలి. అదేవిధంగా సంఘంలో దైవికంగా మనం నడిపించే పక్షంలో దేవుని రాజ్యం వైపు కూడా వారిని మనం పంపించే విధానంలో మనం ఉంటాం. దేవుని రాజ్యంలో నివసించేవారు అంటే విశ్వాసులందరూ కూడా దేవుని చిత్తానుసారము ఆయనకు విధేయులై జీవించాలనేటువంటి విషయాన్ని మనం గుర్తుపెట్టుకోవాలి. దేవుడు మిమ్మల్ని బాగా దీవించి ఆశీర్వదించును గాక. 7 తుమ్ముల్లో ఉన్నటువంటి రహస్యాన్ని ఈ విధముగా మనము వివరించవచ్చును. తీవ్రమైనటువంటి వేగముతో పాపాన్ని తొలగించుకోవాలి, పశ్చాత్తాపడాలి, తొలగింపబడాలి. థియాలజీలో బైబిల్ పరంగా తుమ్ముని పశ్చాత్తాపంతో మనము ఈక్వేట్ చేస్తున్నాం. అంటే పశ్చాత్తాపడి ప్రతి పాపాన్ని మనం ఏదైనా పాపంలో పడితే త్వరగా పశ్చాత్తాపడి అంతే వేగంతో తుమ్ము 240 మైళ్ళ వేగంతో ఈ గాలిని ఎలా బయట పంపించేస్తుందో అంతే వేగంతో మన పాపాన్ని బయట పంపించేయాలి. అంతే త్వరగా మనం పశ్చాత్తాపడి దేవుని యొద్ద మళ్ళా దీవెనలు పొందడానికి, తిరిగి మళ్ళా మన ఆధ్యాత్మిక శక్తిని పునరుద్ధరించుకోవడానికి, సంఘాన్ని బలపరచడానికి మనం ప్రయత్నం చేద్దాం. అలాగున దేవుడు మిమ్మల్ని బాగా దీవించి ఆశీర్వదించడం గాక. ప్రార్థన చేద్దామండి కొద్దిసేపు. సని చేస్తావా ప్రార్థన? ఇంకా గిఫ్ట్ చేస్తాడు, సౌందర్యం చేస్తాడు. సన్ని నువ్వు చేయగలిగితే చెయ్యి, లేదంటే క్లోజింగ్ చేద్దాం. దీపక్ ప్రైస్ ముగింపు ప్రార్థన సోదరులు. తండ్రి తండ్రి, ఈ యొక్క సాయంకాల సమయంలో ఈ యొక్క మీటింగ్స్ లో మేమందరం కూడా నేను ఆనందించుకునే మాకు ఇచ్చినందుకు నీకే ఎలా అయితే ప్రభావం వాక్యం చదివించు సహాయం వాక్యాలు